వెల్కమ్ టు మాధుస్ ల్యాబ్. ఈరోజు మనం జంజరీ వాటర్ ఫాల్స్కి వెళ్దామా? 3:30 5 కల్లా మేము స్టార్ట్ అయ్యి వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళాలి. సో కొన్ని అరేంజ్మెంట్స్ చేయాలి. సడన్గా రాత్రి అనుకున్నాను ట్రిప్. సో పిల్లల కోసం ఇవన్నీ అరేంజ్ చేసుకున్నాము. ఇవన్నీ ప్యాక్ చేసుకోవాలి. ఆఫ్టర్ లాక్డౌన్ ఇది మా ఫస్ట్ ట్రిప్. అది దగ్గరగా ఉంటుంది, ఒక 90 కిలోమీటర్స్ అనమాట. సో హలో, అంతా రెడీ అయిపోయింది. ఇదిగో లగేజ్ కూడా సర్దేశాము. వాటర్ క్యాన్, ఫుడ్, షూస్, బ్యాగ్. పిల్లలు కూడా రెడీ అయిపోయారు. ఇప్పుడు టైం కరెక్ట్గా 5 o'clock అయింది. మేము 5 o'clockకి స్టార్ట్ అవుదాం అనుకున్నాము. ఎగ్జాక్ట్ టైంకి రెడీ అయ్యాము. చీగు ఓకే. ఫైనల్గా మేము ప్లేస్కి వచ్చేసాము. ఇంకా డెస్టినేషన్కి రీచ్ అవ్వాలి. ఇక్కడ తినడానికి ఏమీ మాకు దొరకలేదు. గోటా అని గుజరాతీ వాళ్ళకి దొరికింది. లగేజ్లు మోస్తున్నారు చూడండి. హాయ్, మేము ఇక్కడ నుంచి 2 kilometers ట్రెక్కింగ్కి వెళ్ళాలి. దిస్ ఈజ్ అమిత, దిస్ ఈజ్ సజ్జన్, దిస్ ఈజ్ షాయిష్ క్యూటీ. హలో, ఇలా నడుచుకుంటూ ట్రెక్కింగ్ చేసుకుంటూ మేము ఇలా ఒక 3 kilometers వెళ్ళాలి. ఇలా కంఫర్టబుల్గా షూస్ వేసుకోండి. కొంచెం రోడ్డు అంత బాగోదు. అక్కడక్కడ మీకు మంచి మంచి లేక్స్ దొరుకుతాయి. కిడ్స్ నవేడేస్ ఆర్ సో అమేజింగ్. మా అమ్మాయికి నేను ఇది లోటస్ అని చెప్పాలనుకుంటే తనే నాకు రివర్స్లో లోటస్ ఫ్లవర్, లోటస్ లీవ్స్ అని చెప్తుంది. సో అమేజింగ్. మేము అలా స్టార్ట్ అయ్యి నడుచుకుంటా వెళ్ళిపోతాం లగేజ్ని మోసుకుంటా. మాకు మధ్యలో ఇలా చిన్న చిన్న హట్స్ కనపడుతున్నాయి. వాటిలో ప్యాకేజ్ డ్రింకింగ్ వాటర్, ఇలా చిప్స్ మాకు కనపడ్డాయి. చూద్దాం ఇంకా ముందు ఏముంటాయో. లెట్స్ సీ. ఇక్కడ నుంచి వ్యూ చాలా బాగుంది. ఇది స్టాగ్నెట్ వాటర్ అయితే కాదు, ఫ్లో ఉంది. చూద్దాం ఈ వాటర్ ఎక్కడి నుంచి వస్తుందో. ఇలా మనకి ఇదంతా రాతి నెల కాబట్టి మనకి ఏమన్నా సప్లై చేయడానికి వీళ్ళంతా ఇలా బైక్స్లో తిరుగుతుంటారు. ఇంకా ఎంత నడవాలో తెలియదు, కానీ ఎంత లగేజ్ తక్కువ ఉంటే అంత బెటర్. కానీ వ్యూస్ మాత్రం చాలా బాగున్నాయి. అంత గ్రీనరీ, లేక్స్ చాలా బాగుంది. నడుచుకుంటూ వెళ్తున్నాం కానీ ఎంజాయ్గా ఉంది. ఇది ఇసుకున్నా కొండలు, గుట్టలు, నీళ్ళు, ప్రకృతి చాలా అందంగా ఉంది. పైన చూస్తుంటే వాటర్ చాలా క్లియర్గా ఉంది. నాకు దాని దగ్గరికి వెళ్ళాలని చూద్దాం. నేను దారి దొరుకుతుంది. కింద దిగడానికి దారి దొరికింది. నాకు వచ్చేసాను కిందకి. వాటర్ అయితే చాలా క్లియర్గా ఉంది. ఈ కింద ఏముందో కూడా మనకి స్టోన్స్తో సహా కనపడుతుంది. ఎంత క్లియర్గా ఎలా ఉందో చెప్పలేము. మీరు ఇలాంటి ప్లేస్కి వచ్చినప్పుడు మంచిగా వ్యూ కనపడుతుంది. అందుకే ఎంజాయ్ చేసి వెళ్ళండి. కానీ ఎండ మాత్రం చాలా తీవ్రంగా ఉంది. సో మర్చిపోకుండా సన్ స్క్రీన్ క్యారీ చేసుకోండి. నేను కోర్స్ అప్లై చేసుకుంటానే ఉన్నాను ఇంటికి. నేనే మీకు ఎండాన్ని వర్చువల్గా చూపిస్తున్నాను. చూసి ఎంజాయ్ చేయండి. ఇక లెగిచి నడిచి వెళ్దాం అనుకుంటున్నాం. చాలాసేపు టైం స్పెండ్ చేశాను ఇక్కడ. మళ్ళీ జర్నీ స్టార్ట్ అయింది. నడుచుకుంటూ వెళ్తున్నాం.
కొంచెం కేర్ఫుల్గా నడవాలి చూసుకుంటూ. ఎత్తుపల్లాలు, జారటానికి కూడా ఛాన్సెస్ ఉన్నాయి. సో చాలా పీస్ఫుల్గా ఉంది. ఇక్కడ క్యామెల్ రైడ్స్ అవైలబుల్గా ఉన్నాయి నడవలేని వాళ్ళ కోసం. మేము ఎర్లీ మార్నింగ్ వచ్చాం కాబట్టి మేము నడుచుకుంటానే వచ్చాము చూద్దామని. బాగా దాహం వేసింది, వాటర్ తాగుతున్నాము. ఫైనల్లీ వి రీచ్ ద డెస్టినేషన్. చాలా బాగుంది. ప్రకృతి, వాటర్ ఫాల్స్ ఫ్లో అవుతూ ఉంది. చూసే కొద్దీ చూడాలనిపిస్తుంది. ఇంకా అంత క్రౌడ్ అయితే లేదు. మేము మంచి టైంకే వచ్చామనుకుంటున్నాము, ఎందుకంటే టైం గడిచే కొద్దీ ఇక్కడ క్రౌడ్ పెరుగుతుంది ఆఫ్టర్నూన్ సెషన్కి. సో మేము ఎర్లీ మార్నింగ్ వచ్చాం కాబట్టి మాకంతా చాలా మంచిగా ఉంది. ఇక్కడ మాకు మంచి స్పాట్ కూడా దొరికింది కూర్చొని ఎంజాయ్ చేయడానికి ఇక్కడ. సో మేము ఆ ప్లేస్ ఆక్యుపై చేసాం అనమాట మా ప్లేస్ అంతా. నేను వచ్చిన టైంకి ఎంత క్రౌడ్ అయితే లేదు, చాలా తక్కువగా ఉంది కాబట్టి మేము బాగా ఎంజాయ్ చేయగలిగాము. నేచర్ని ప్రేమించే వాళ్ళ కోసం ఇది చాలా మంచి ప్లేస్. కానీ ఒకటేదే గుర్తుంచుకోండి, ఇక్కడ బాత్రూమ్స్ కానీ ఎలాంటి ఫెసిలిటీ ఉంది, ఓన్లీ చేంజింగ్ కోసం కొంచెం మనకి సపోర్ట్గా కొంచెం కట్టారు. సో అవన్నీ టేక్ కేర్. పైన కనపడుతుంది కదా, అక్కడికైతే మేము వెళ్ళలేదు, లోతు ఎక్కువగా ఉంటుందంట. సో మేము వెళ్ళలేదు అక్కడికి. సిటీ లైఫ్కి దూరంగా మీరు మాన్సూన్లో వెళ్ళి ఎంజాయ్ చేయడానికి చాలా బాగుంటుంది. మీరు ఫ్యామిలీతో వెళ్ళొచ్చు. ఇక మా రిటర్న్ ప్రయాణం ప్రారంభమైంది. 3 hours మేము ఎంజాయ్ చేసాం. ఇక్కడ క్యామెల్ రైడ్స్ ఉన్నాయి, వీళ్ళు 60 రూపీస్ తీసుకుంటారు. మా అమ్మాయి రిటర్న్లో వచ్చేటప్పుడు క్యామెల్ రైడ్ ఎంజాయ్ చేసింది. మేము రిటర్న్లో కూడా నడుచుకుంటానే వచ్చేసాము. ఓవరాల్గా మా ఎక్స్పీరియన్స్ అయితే చాలా బాగుంది. మాకు ఈ ప్లేస్ని వదిలి రావాలనిపించలేదు, కానీ తప్పక బయలుదేరి వచ్చేసాము. మేము రిటర్న్లో ఉన్నాము. ఇక్కడ రిటర్న్లో ఇన్ బిట్వీన్ మేము ఇక్కడ 3 ఫ్యామిలీస్ కలిపి ఒక ఫోటోషూట్ పెట్టుకున్నాం అనమాట. అందుకోసం ఇక్కడ కొంచెం సేపు ఆగాము. మా శ్రీహాన్ కూడా భలే ఎంజాయ్ చేశాడు. ఆ బాతులతో, ఆ కుందేళ్ళతో చాలా బాగా ఆడుకున్నాడు. ఆ కుందేళ్ళని అయితే పట్టుకోవాలని ట్రై చేశాడు, కానీ పాపం అందలేదు అవి. అక్కడి నుంచి తీసుకొస్తుంటే తెగ ఏడ్చాడు.
నాకు అనుకుంటా. చాలాసేపు అసలు రాలేదన్నమాట ఏమైనా పెట్టడానికి కూడా. తర్వాత ఏమో బాతులు దొరికినాయి వాడికి. వాటి వెనక పరిగెడతా ఉన్నాడు, వాళ్ళ వెనక వాళ్ళ నాన్న పరిగెడతా ఉన్నాడు. ఇదండి మా ప్రయాణం. ఆగండి మీకోసం కొన్ని స్నాప్ షాట్స్. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. Subscribe and click the bell icon.